ఇవాళ మనం రిపేర్ చేయబోయే టీవీ శాంసంగ్ ua32n4000 మోడల్. ముందుగా ప్రాబ్లం ఏంటి చూద్దాం. కస్టమర్ చెప్పడం అయితే మాట వస్తుంది, బొమ్మ కనిపించట్లేదు ఇచ్చారు. ఓకే, టీవీ ఎటువంటి గ్రాఫిక్స్ అనేది ఏం కనిపించడం లేదు. ఓకే, ట్యాప్ చేసినప్పుడు బ్యాక్ లైట్స్ వెలుగుతున్నట్టు మనకి మూవ్ అవుతున్నట్టు తెలుస్తుంది. సెట్ ఓపెన్ చేసి చూద్దాం. టీవీ స్టాండ్ బై రిలీజ్ అవ్వగానే మనకి యారో మార్కులు చూపించినట్టు ఈ ఫీజ్కి 12 వోల్ట్ సప్లై అనేది రావాలి. 12 వోల్ట్ సప్లై వస్తేనే మనకి ప్యానల్ అనేది ఫంక్షన్ చేయడం జరుగుతుంది. మన గ్రాఫిక్స్ అనేది రిలీజ్ అయ్యి కనబడతా ఉంటుంది. ఏదైనా స్కాలర్ బోర్డులో ఏదైనా రిపేర్ ఉంటే మాత్రమే మనకి ఈ బ్లాంక్ డిస్ప్లే అనేది కనబడుతుంది. సో మిగిలిన వోల్టేజ్లు చెక్ చేసే ప్రయత్నం చేద్దాం. మిగిలిన వోల్టేజ్లు ఎన్ని చెక్ చేసినప్పుడు ఎటువంటి వోల్టేజెస్ ఏం చూపించడం లేదు. VGH, VCOM, VGL ఇవన్నీ కూడా మిస్ అవుతున్నట్టుగా తెలుస్తుంది. ఈ ప్రాసెస్లో మిస్సింగ్ అయినప్పుడు ఫీజ్ దగ్గర నుంచి వస్తుందో చూద్దాం. ఫీజ్కి అయితే వస్తుంది. ఫీజ్ కింద పాయింట్ 12 వోల్ట్స్ అయితే ప్రజెంట్ అవ్వట్లేదు. నేను చెక్ చేసినప్పుడు ఫీజ్ అయితే ఓపెన్ అయిందనే విషయం అర్థమైంది. మ్యాక్సిమం ఈ ఫీజ్ అనేది స్కాలర్ బోర్డులో PFలు కానీ DCDC IC షార్ట్ అయినప్పుడు కానీ మనకి ఈ ఫీజు పోయే అవకాశం ఉంటుంది. సో ముందుగా మనం స్టెప్ బై స్టెప్గా ఒక్కొక్కటి PF అనేది చెక్ చేసుకుందాం. చెక్ చేసేటప్పుడు LVDS కేబుల్ తీసేస్తే బెటర్. PFలు చెక్ చేసినప్పుడు మనకి కంటిన్యూటీలో పెట్టుకోవాలి. కంటిన్యూటీలో మనకి 000 చూపించినప్పుడు అది షార్ట్ ఉన్నది అర్థం. ఏదైనా PF మనకి షార్ట్ ఉందని మనకి అర్థమైనప్పుడు మీరు ఏం చేస్తారంటే ఒక సైడ్ లిఫ్ట్ చేయండి. లిఫ్ట్ చేసి ముందు రెండు వైపులా చెక్ చేయండి. అది రెండు వైపులు చెక్ చేసినప్పుడు షార్ట్ లేకపోతే అది యాస్టేజ్కి షార్టింగ్ చేసేయండి. నేను టోటల్గా చాలాసేపు చెక్ చేయంగా నాకు ఈ PF రెండు వైపులు షార్ట్ చూపించింది. దాని ప్లేస్లో ఈ PF కూడా మనం రీప్లేస్మెంట్ చేసుకోవచ్చు అవైలబిలిటీ బట్టి. నా దగ్గర ఆల్రెడీ పాత స్కాలర్ బోర్డులు ఉండడంతో నేను దాని నుంచి తీసి ఏదైతే రెండు వైపుల షార్టేజ్ ఉందో అది తీసి వేరేది రీప్లేస్మెంట్ చేశాను. రీప్లేస్మెంట్ చేసిన తర్వాత ఆల్రెడీ కొన్ని డౌట్ఫుల్గా ఉన్న PFలు చెక్ చేసినప్పుడు ఎటువంటి కంటిన్యూషన్ చూపించలేదు, షార్ట్ అయినా చూపించలేదు. సో ఫీజు ఎలాగో ఓపెన్ అయింది కాబట్టి నేను ఫీజు కూడా వేరేది రీప్లేస్మెంట్ చేస్తున్నాను. చూస్తున్నారు కదా, ఆల్రెడీ నా దగ్గర పాత స్కాలర్ బోర్డు ఉండడంతో నేను అదే సేమ్ ఫీజు వేసాను. మీకు ఒకవేళ ఫీజు వేయాలనుకుంటే డైరెక్ట్ కూడా మన వైర్ ద్వారా చిన్న జంపర్గా షోల్డింగ్ చేయొచ్చు. సో వోల్టేజ్ సెట్ ఆన్ చేసి చెక్ చేసినప్పుడు VGH, VGL అన్నీ కూడా ప్రజెంట్ అయినాయి. సో సెట్ కండిషన్ అంటే చూద్దాం. ఓకే, సెట్ ఓకే. ఇది ఫ్రెండ్స్ ఇవాళ వీడియో. మరిన్ని వీడియోస్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.